ސައިފް ކޯ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްހަމްދުލިއްލާހް ރަނގަޅު. ވަރަށް ރަނގަޅު. ދުނިޔޭގެ މަސްރަހު އެހާ ރަނގަޅެއް ނޫން، އެހެން ނޫންތޯ؟ އަބަދުވެސް އެކަން އޮންނަނީ. އަބަދުވެސް ހަލަބޮލިކޮށް މި އޮންނަނީ. ކޮންމެސް ކަމެއް ދިމާވާނެތާ ދެއްތޯ؟ ދެން ކަންކަން ހިނގާ ވާހަކަ ދައްކާލާއިރު ދެން އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ދެކެވޭ ކަންނޭނގެ މި އަނެއް ހުރުމޫޒްގެ ވާހަކަ އެބަ ދެކެވޭ. އެހެންތޯ؟ މި ނޫނަސް އަދި ޔަހޫދީންނާ މި ސީރިޔާ އަދި މި ލުބްނާން ބޯޑަރު ތެރޭ މި ހިނގަމުންދާ ހަނގުރާމައިގެ ވާހަކަ އެބަ ދެކެވޭ. އެހެންނަމަވެސް ފުރަތަމަ ބަލާލަން ބޭނުންވަނީ މި ސުމޫދް ފްލޮޓީލާގެ ވާހަކަ. ޚަބަރުތަކުން ކޮންކަހަލަ ޚަބަރުތަކެއްތޯ މި އޮންނަނީ ސުމޫދް ފްލޮޓީލާ ބެހޭ ގޮތުން؟ އާދެ، މި ދެން މިވަގުތު މި ފަލަސްތީނާ ގުޅޭ ގޮތުން މި ދުނިޔޭގެ ސަމާލުކަން ހުއްޓިފަ ހުރި ކަމަކީ، މި ދެން ކުޑަކޮށް ތާރީހަށް ޖެހިލީމަ ކަންނޭނގެ އަޅުމެން މި ވާން އުޅޭ ގޮތް، ބަޔަކު ކުރަން އުޅޭ ކަމެއް އެނގޭނެ. މި 2007 ވަނަ އަހަރުން ފެށިގެން ޣައްޒާ މި އޮންނަނީ އެއްގަމާ ކަނޑާ ވައިގެ މަގު ބަންދުކޮށްފަ. މި ބަންދުކުރި ސަބަބަކީ މި ހަމާސް މި ފަލަސްތީނުގަ ގާއިމުކުރި ސަރުކާރު ހުޅަނގުން ބަލާ ނުގަތީ. ނުގަތީމަ އެ ސަރުކާރުގެ ވެރިޔަކަށް މި ހަމާސްގެ ބޭފުޅަކު މި ވަޑައިގެންނެވި. ދެން އެކަމާ ގުޅިގެން ސަރުކާރު އަހަރެއްގެ ތެރޭ ގާތްގަނޑަކަށް ރޫޅިގެން ގޮސް ހަމާސުން މި ކުރި ކަމަކީ ޣައްޒާއަށް ގޮސް ވަކި ވެރިކަމެއް އިއުލާން ކޮށްލީ. ދެން އެކަމާ ގުޅިގެން ޣައްޒާ މި އޮންނަނީ ވަށައިގެން ބަންދުކޮށްފަ. ދެން މި ވަށައިގެން ބަންދުކުރުމާ އެކީ ޣައްޒާގެ އެއްފަޅި މި އޮންނަނީ ކަނޑުގެ ސަރަހައްދަށް ވާގޮތަށް. ދެން މި އަޅުގަނޑު މި ދައްކަނީ 2.3 މިލިއަން މީހުންގެ ވާހަކަ. އެ މީހުން ވަރަށް ހާލުގަ މި ނިކަމެތިކަމާއެކު އުޅެމުން މި ދަނީ. ދާއިރުގަ އަޅުގަނޑު ފާހަގަކޮށްލެވޭ މި އެއްވެސް ކަހަލަ އެހީއެއް ބޭރުން މިސާލަކަށް އެތެރެ ކުރަންޏާ ވެސް މި ވަރަށް ދަތި ގޮތަކަށް މި އޮންނަނީ އެކަން ކުރެވެން. ދެން މީގެ ދިމާވާ މައްސަލައަކީ މިކަހަލަ ހަރަކާތެއް މި ފެށުނީވެސް މީގެ ސަބަބުން ކުރީގަސް ހިނގަމުން ދިޔަ މި ގާތްގަނޑަކަށް 2010 ވަނަ އަހަރު ކުރީގަ ކޮންމެސް ވަރަކަށް މި އެބަހުރި ކާމިޔާބު ކޮށްފަ، ބޯޓު ފަހަރު ގޮއްސަ ހިސާރު ފޫއަޅުވާލަން މަސައްކަތްކޮށްގެން ޣައްޒާއާ ހަމަ ފޯރާފަ. ދެން މިއަހަރު ތެރޭގަސް ގާތްގަނޑަކަށް މި ހަތަރުވަނަ ބުރު މި އޭގެ ކުރީގަ މިދިޔަ އަހަރު ތެރޭގަސް އެބަހުރި މަސައްކަތް ކޮށްފަ. މި ބައިނަލްއަގްވާމީ ހަރަކާތެއް، މި ހަރަކާތަކީ ސުމޫދު މި ބަސް އުފެދިފަވަނީ ވެސް ފަލަސްތީނު ޣައްޒާގެ ރައްޔިތުން މި ދައްކާ ހިތްވަރަށް ނިސްބަތްކޮށްފަ. ދެން މި ހަރަކާތުގެ މި ގެންދާ ތަކެއްޗަކީ ހަތިޔާރެއް ނޫން. މި ޣައްޒާގެ އާއްމު ރައްޔިތުންނަށް ބޭނުންވާ ކާބޯތަކެތި ނޫނީ އިންސާނީ އެހީގެ ގޮތުގަ އަޅުގަނޑުމެން މި ކިޔާ ސާމާނު ބޭހާ، ބޯފެނާ، ކާނާޔާ، ކުޑަކުދިންނަށް ދޭ ބުއްދަޅާ މިކަހަލަ ސާމާނު މި ހިމެނެނީ. މިފަހަރުވެސް މި އެންމެ ފަހުން މި ކުރި މަސައްކަތުގަ ގާތްގަނޑަކަށް މި މަހުގެ 10 ވަނަ ދުވަހު ބާސެލޯނާ އަދި އިޓަލީގެ ސިސިލީން ފުރި ގުރޫޕެއް ފުރައިގެން ގޮއްސަ ގްރީސަށް ގޮއްސަ، ގްރީސް މަގުން ދެން މިދިޔަ ތުރުކީއަށް، ތުރުކީގެ މަރުމަރިސް ބަނދަރުގަ އިތުރު ބޯޓުތަކެއް ފައުޖާ މި ގުޅެނީ. ގުޅިގެން ދަތުރު ފެށީ ގާތްގަނޑަކަށް ތިން ދުވަސް މި އަޅުގަނޑުމެންނަށް މި އެނގުނީ، މީގެ ކުރީގަސް އިޒްރޭލު މަސައްކަތް ކޮށްފަ ހުރި އެގޮތަށް ބައިނަލްއަޤްވާމީ ކަނޑުގެ ސަރަހައްދުން އެ ގާފިލާއިން ހަމަލާ މި ދެނީ. އެހެންޏާ މި ކުރާ ކަމަކީ ކޮންމެސް ވަރަކަށް މި ދުރުގަ ތިބެގެން ބިރު ދައްކައިގެން ބޯޓުތަކަށް އަރާ ކޮންމެސް ކަމެއް، މީހުން ހައްޔަރުކޮށް، އެންމެ ފަހުން މިދިޔަ މަހުގެ ތެރޭގަ 69 ބޯޓެއް ހުރަސްއަޅާފަ އޭގެ ތެރެއިން އެމީހުންނާ އަތުޖެހުނީ 22 ބޯޓު. 22 ބޯޓުން 180 މީހުން ހައްޔަރުކޮށްގެން މި ދެން ދުނިޔޭގެ ޕްރެޝަރާ ހެދި މި ކުރި ކަމަކީ، އޭގެ ތެރެއިން އެމީހުން ފާހަގަކުރި ބައެއް މީހުން ހައްޔަރުކޮށްގެން ގެންގޮސް ދެން ތިބި މީހުން ގްރީސަށް މި ގެންދިޔައީ. ގޮސް އެމީހުން ގައުމުތަކަށް ޑީޕޯޓް ކޮށްލި. މިފަހަރު މި އެހެންޏާ ނުކުރާ ކަމެއް މިފަހަރު ކޮށްފަ މިވަނީ. މިހާރު ގާތްގަނޑަކަށް މި މަހު މި ތުރުކީން ފުރި 54 ބޯޓު. ބޯޓު މި މާނަ ކުރަނީ ދެން އޭގެ ތެރޭ ހުރޭ ހަމަ ޔޮޓްތަކާ މިކަހަލަ ކުދި ކުދި އެއްޗެހިތައް. ދެން މި ހުރިހާ އެއްޗެއް މިހާރު ވަނީ އަތުލައިގެން. 35 ގަޑިއިރު ހޯމަ ދުވަހުން ފެށިގެން ހުރަސްއަޅަން ފަށައިފި. އޭގަ ގާތްގަނޑަކަށް ދަތުރުކުރި 428 މީހުން މިހާރު އެވަނީ އިޒްރޭލްގެ ބެލުމުގެ ދަށަށް ގެންގޮއްސަ ނޫނީ އެމީހުން ހައްޔަރުކޮށްފަ. މި ބޯޓްތަކަށް އެބަހުރި ރަބަރު ވަޒަން ބަޑިޖަހާފަ. މި ބައެއް ބޯޓްތަކުގެ އެމީހުންގެ އުޅަނދު ގޮސް ޖައްސާފަ މި ގެއްލުން ދީފަ އެބަހުރި. ދެން ބައެއް ބޯޓްތަކަށް ކައިރިއަށް ގޮއްސަ ބާނި އުފައްދައިގެން ފައްތަން މަސައްކަތްކޮށްފަ އެބަހުރި. މި އެހެންޏާ މިކަހަލަ އަނިޔާވެރި އަމަލުތަކެއް އެމީހުންގެ ފަރާތުން ނުފެނޭ. އެހެންވެ މިހާރު ސުމުދު ފްލޮޓިލާގަ ހިމެނޭ ހުރިހާ ބޯޓެއް މިވަނީ އަތުލައިގެން. ދެން މީހުން އާންމުކޮށް ކުރާ ކަމަކީ މީހުން ރަހީނު ކޮށްފަ އެއްޗި ފައްތާލަން. އެކަމް މިފަހަރު މި އޭގެ ހަބަރެއް ނުވޭ ބޯޓެއް ފައްތާލި ކަމެއް އަދި މި އިންތިޒާމް ކުރާ ފަރާތުން ނުވެ ބުނޭ. ދެން ހުރިހާ އެންމެން ހައްޔަރުކޮށްފަ މިފަހަރު ދެން ގްރީސްއަށް ގެންދާ ވާހަކައެއް ނުވެ ބުނޭ. މި އޮޕަރޭޝަން ކުރިއަށް ގެންދިޔައިރު ފާހަގަކުރެވޭ އިޒްރާއިލްގެ ބޮޑުވަޒީރު ނަތަންޔާހޫ ހަމަ އޭނަ އޮޕަރޭޝަން ސެންޓަރުގަ ނޫނީ މި އޮޕަރޭޝަންސް ހިންގި ތަނުގަ އޭނަގެ ބެލުމުގެ ދަށުން މިކަން ކުރިއަށް ދިޔައީ. މި ވަރަށް އަނިޔާވެރި ގޮތަކަށް މީހުންނާ މެދު ކަންތައް ކުރާ މަންޒަރުތައް މި ފާހަގަކުރެވޭ. ހުރިހާ ބޯޓެއްގެ ހުންނަނީ ލައިވް ސްޓްރީމް ޖައްސާފަ. ބޯޓަށް ބަޔަކު ގަޔަށްވަންޏާ ފެންނަ ގޮތަށް މި ހުންނަނީ. އެހެންވީމަ އެންމެ ފަހު ސިކުންތު އެ ބޯޓެއްގަ އެ އުޅަނދެއްގެ ކަން ވީގޮތް ދުނިޔެ ފެންނަ ގޮތަށް މި ހިނގަމުން. ސައިފް، އެހެންވީމަ މި ފާހަގަކުރެވެނީ 35 ގަޑިއިރުގެ ތެރޭގަ މިއޮތީ ހަމަ އެއްކޮށް ހުރިހާ މި ބޯޓްތަކުގަ ތިބި ހުރިހާ ފަޅުވެރިން މިވަނީ މިހާރު އިޒްރޭލުން ހައްޔަރު ކޮށްފަ މިވަނީ. ދެން މީ ހަމަ މެދުކެނޑުމެއް ނެތި އަޅަމުންދާ ދަތިކުރުމުގެ ފިޔަވަޅުތަކުގެ ތެރެއިން ފިޔަވަޅެއް. އިންސާނިއްޔަތާ ޚިލާފު ކަންކަން އަނެއްކާ ބައިނަލްއަގްވާމީ ކަނޑުތަކުގެ ތެރެއިން މި އަމަލު މި ހިންގަނީ. އެހެންނަމަވެސް މިކަންކަމަށް އެޅޭނެ އެއްވެސް ފިޔަވަޅެއް ނެތްކަންނޭނގެ ބައިނަލްއަގްވާމީ އެއްވެސް އިދާރާއަކުން. އަދިވެސް އަޅުމެންނަކަށް ނުފެނޭ ފިޔަވަޅުތައް އެޅޭ ތަނެއް. ކޮންމެސް ވަރަކަށް މީޑިއާ ތެރޭގަ މިކަންކަމަށް އަޑު އުފުލަމުން އެބަދޭ. އެހެންނު؟ މިހާރު އިންޓަރނޭޝަނަލް މެރިޓައިމް ގާނޫނުތަކެއް ދުނިޔޭގަ އެބަހުރި، އަލިފްދާލުގެ ގަރާރުތަކެއް މުއާހަދާތަކެއް އެބަހުރި. އެކަމަކު އެއިން އެއްވެސް މި އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ މި ހުރިހާ ފްލޮޓިލާއަކަށް ހުރަސް އަޅާފަ ވަނީ ބައިނަލްއަގްވާމީ ކަނޑުގެ ސަރަހައްދެއްގެ. މާނައަކީ ދުނިޔޭގެ ގާނޫނު މަނާ ކަމެއް. މަނާ ކަމެއް. އާދެ. އެކަން ހުއްޓުވަން އަދި އިޒްރާއިލާ ދެކޮޅަށް ފިޔަވަޅު އަޅަން ޖެހޭ. ހަގީގަތު ދޯ. އެހެންވީމަ ދެން އެންމެ ފަހު ހަބަރެއް ގޮތުގަ ބަލާލަމާ ހިނގާ. ދެން މިހާރު ދެން މިހާ އަޅުމެންނަށް މެދުއިރުމަތީ ސަރަހައްދު މިހާ ހޫނުކޮށް މިދަނީ. މިކަމަށް ވަރަށް ބޮޑަށް އެބަ އަނެއް ބަރޯސާވެ އަޅުމެން ކަހަލަ ކުދި ގައުމުތަކުން އަދި ހާއްސަ ގޮތެއްގަ ދެން އެންމެ ބޮޑަށް އީރާނުގަ މިހާރު މި ހިނގަމުންދާ ހަނގުރާމައިގަ ހޮރްމުޒް ކަނޑުއޮޅި ބެލެހެއްޓުމަށްޓަކާ ދާދި ފަހުން މިވަނީ މިހާރު އިދާރާއެއް ވެސް ގާއިމު ކުރެވިފަ މިވަނީ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ހަބަރަށް އަލި އަޅުވާލަމާ ނިންމާލުމުގެ ކުރިއަށް. މި އިދާރާއެއް އުފައްދާފަ ދެން ފީއެއް ނެގުމުގެ ވާހަކަވެސް، އެ އުސޫލެއް އެބަ ކަނޑައަޅާ. ދެން މި ހޮރްމުޒްގެ މައްސަލާގަ އީރާނުން އެ ކުރާ ކަންތައްތަކެއް ހުއްޓުވޭނެ ގޮތެއް އަދި ނެތް. ސަބަބަކީ ހޮރްމުޒް އަޅުގަނޑު މި ކިޔަނީ އީރާނުގެ އެއް އައްސޭރި ފަށަން. އެ ގައުމުގެ އިހްތިސާސްގެ ތެރޭގަ ހިމެނޭ ސަރަހައްދަކަށް ދުނިޔޭގެ ބާރު ފޯރުވާނެ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެއްބައި އިނގޭތޯ. ދެން މި ހޮރްމުޒުގެ ކޮންޓްރޯލް އީރާނު އަތުން ނަގާކަމަށް ވަންޏާ ބަޔަކު ކުރެވޭނެ ކަމަކީ އީރާނުގެ މައްޗަށް ގަދަވެގަތުން. އެއީ ކަންނޭ މި މައްސަލައިގެ މި ކުރަން އުޅޭ ކަމަކީ. އީރާނުގެ ވެރިކަން ވައްޓާލަން ބަޔަކު މަސައްކަތްކޮށްފަ އެކަން ނުވި. ދެން ހޮރްމުޒުގެ މައްސަލައިގަ މި ނުހުޅުވައިގެން، ކުރިންވެސް ހުޅުވިފައި ތަނެއް ދެއްތޯ އެއީ. އާދެ. އެތަން ނުހުޅުވައިގެން މި ދުނިޔޭގެ ގައުމުތަކުން ޕްރެޝަރ ކުރާއިރުގަ އީރާނުން އެތަން ބްލޮކް ކުރީ ނުވަތަ ކޮންމެސް ވަރަކަށް ދަތި ކުރީ މި އީރާނާ ދެކޮޅަށް ޣައިރު ގާނޫނީ ހަނގުރާމަ ފެށި ހިސާބު. އެމެރިކާގެ ރައީސް މިހާރު އޮތީ ގާތްގަނޑަކަށް މި ހުކުރު ހޮނިހިރު ނުވަތަ އާދީއްތަ އެ ހިސާބަށޭ ބަލާނީ. މި ބަލާފަ އެއްބަސްވުމަކަށް ނާދެވިއްޖެ ނަމަ، އެމެރިކާ ސިފައިން ލައްވާ އީރާނަށް ހަމަލާ ދޭނެ. ދެން އަސްކަރީ ހަމަލާ ދޭން އިއްޔެ އޮތީ ރާވާފަ ކަމަށް އެނގިފަ އޮތީ. ދެން މި ހަމަލާ ނުދީ ތިމަންނަ ހުއްޓުވާލީ ގަޑިއެއްހާއިރަށް ވެފަ ވަނިކޮށް ކަމަށް ޓްރަމްޕް ވިދާޅުވެފަ އޮތީ. ދެން އޭގަ އަރަބި ބައެއް ގައުމުތަކުގެ އެދިގެން، މިސާލަކަށް ގަތަރު، ޔޫއޭއީ، ސައުދީ އަރަބިއާ މި ތިން ގައުމުގެ ނަން ވިދާޅުވި. އެ ގައުމުތަކުން އެދިގެންނޭ މަޑު ޖައްސާލީ، ރަނގަޅު އެއްބަސްވުމެއް ލިބޭނެ ކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް އެ ގައުމުތަކުން ބުނި. މި ރަނގަޅު އެއްބަސްވުމަކީ އީރާނުން މި ޖެހެނީ އެއްކަމަކަށް ނިއުކްލިއަރ ޕްރޮގްރާމް ހުއްޓާލުން. އެއްކޮށް ހުއްޓާލުން. ދެވަނަ ކަމަކީ އީރާނުގަ ފައްކާކޮށްފަ ހުރި ޔޫރޭނިއަމް 400 ކިލޯ. ޔޫރޭނިއަމްއަކީ މުހިއްމުވާ ސަބަބަކީ އެޓޮމިކް ބޮމެއް އުފައްދަން ބޭނުން އެންމެ މުހިއްމު މާއްދާއެކޭ އެއީ. މި މާއްދާ ގާތްގަނޑަކަށް 400 ކިލޯގްރާމު އެމީހުން އެބަހުރި ފައްކާކޮށްފަ. އެ އަނބުރާ މި ދޭން ޖެހެނީ އެމެރިކާއަށް. އެ ނުދީފިއްޔާ ބޮން އަޅާނަމޭ. މިހާރު މި ބޮން އަޅާނެ ތަންތަނުގެ ތެރޭ ފާހަގަކޮށްފަ މިއޮތީ ނިއުކްލިއަރ ޕްރޮގްރާމާ، މިސައިލް ޕްރޮގްރާމް، ދެން ތެލާ ގުޅުންހުރި ހުރިހާ ތަނެއް. ހުރިހާ ތަނެއް. އެހެންވީމަ ވަރަށް ބިރުވެރި ގޮތަކަށް މިއޮތީ. އެހެންނުތަ؟ ދެން ތި ވާހަކަ ވަރަށް ބިރުވެރި. އެހެންނަމަވެސް އަޅުމެން އަޑުއެހީ 7 ދުވަސް ތެރޭގަ އެކަން ނިމޭނެ. އެކަމަކު މިހާރު މިއޮތީ އެއަށްވުރެ ދިގުލައިގެން ގޮސް މިހާރު ހަތަރުވަނަ މަހަށް އެހެންނުންތޯ މި ހަތަރު މަހަށް މިހާރު މި ދިޔައީ ގާތްގަނޑަކަށް. ދެން އެހެން މީގެ ނޭދެވޭ އަސަރުތައް އަޅުމެން ކުދި ގައުމުތަކަށް ވެސް އަދި އެހެނިހެން ތަންތަނަށް ވެސް ކުރަމުން މި ވަރަށް ބޮޑަށް އާދެ، ސޭފް އިތުރު ފާހަގަކޮށްލާނަން މިހާރު އެމެރިކާގެ ކޮންގްރެސްއުން މިކަން ހުއްޓުވަން އެ ޓްރަމްޕަށް މި ލިބިދޭ ހަނގުރާމަ ކުރުމުގެ ބާރު ކޮންގްރެސްގެ ހުއްދަ ލިބިގެން އެމެރިކާގެ ރައީސަކަށް ހަނގުރާމައަކަށް ދެވެނީ. ދެން އެ ހުއްދަ ނުނަގާ ހަނގުރާމައެއް ފަށައިފިއްޔާ ޖެހޭ 30 ދުވަހުގެ ތެރޭގަ ހުށަހަޅައިގެން ހުއްދަ ހޯދަން. މިހާރު މި ވީގޮތަކީ މިފަހަރު ހަނގުރާމަ ފަށައިގެން އެ މުއްދަތުގެ ކުރިން މި ކުރި ކަމަކީ ސީސްފަޔަރަކަށް ދިޔަ. ސީސްފަޔަރގަ ބާއްވާފަ ދެން ޕްރެޝަރ ކުރަމުން ގޮއްސަ އަލުން އަނެއްކާވެސް ފަށަން. މިހާރު އެމެރިކާގެ ސެނެޓުން މިހާރު އޮތީ ގަރާރެއް ފުރަތަމަ ވޯޓް ނަގާފަ. އެއީ ރައީސަށް ލިބިދޭ މިހާރު އީރާނާ ދެކޮޅަށް ހަނގުރާމައެއް ދިޔުން ހުއްޓުވުމަށްޓަކާ. އޭގެ މާނައަކީ ދެން އެ އަދި ފައިނަލްއެއް ނޫން. އެހެންނަމަވެސް މީހުން މި ސެނެޓުން މިއޮތީ ފާސްކޮށްފަ މި އެ ބާރު ރައީސްގެ ކިބައިން ނިގުޅައިގަންނަ. މި އަދި އެބަހުރި މީގެ މަރުހަލާތަކެއް. އެ ހިސާބަށް ދިޔާމަ މިހާރު ހަމަގައިމުވެސް ބެލެވޭ ގޮތުން ސިޔާސީ މަސައްކަތެއް ދާގޮތުން ޓްރަމްޕަށް ވަރަށް އުނދަގޫވާނެ އީރާނާ ދެކޮޅަށް ހަނގުރާމަ ފަށަން. އެ ހުއްދަ ބޭނުމަށް. ކޮންގްރެސްއަށް ހުށަހަޅައިގެން ހުއްދަ އެކަށީގެންވާ ސަބަބެއް ދައްކަން ޖެހޭ އީރާނަކީ އެމެރިކާއަށް ނުރައްކަލެއްކަން ސާބިތުކޮށްދޭން. އެހެންވީމަ ދެން އަޅުމެންނަށް ކުރިއަށް ހުރި ދުވަސްތަކުގަ ތިކަމުގެ ކަންކަން ހުރިގޮތް ފެނިގެންދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސޭފް ވަޑައިގެން އަޅުމެންނާއެކު ތި ހިއްސާކޮށްދެއްވި ވަގުތުކޮޅަށްޓަކައި އިނގޭތޯ.